가을은 언제나 내가 가장 좋아하는 계절이었다. 하지만 그 해는 달랐다. 바람에 섞인 냄새는 더욱 쓸쓸했고 산들바람은 오래된 이야기들을 잊히지 않게 하려는 듯 귓가를 스쳤다. 나는 전주 근교에 있는 외가 과수원에서 사과 수확을 돕고 있었다. 어릴 적부터 이어온 가을 전통이었다. 사과 껍질에 맺힌 햇빛의 반짝임, 손끝에 전해지는 차가운 이슬, 그리고 멀리서 들려오는 참새 소리. 익숙하면서도 매번 낯선 감각들이 나를 감쌌다. 나는 오늘도 한복 대신 편안한 치마와 루즈한 니트를 입었다. 허리에는 얇은 가죽 벨트를 매어 라인을 살리고 발에는 검정색 플랫 슈즈를 신었다. 머리카락은 느슨하게 묶였지만 몇 가닥은 고이인 듯 흘러내려 뺨을 스쳤다. 작은 은색 귀걸이는 햇살을 받아 은은히 반짝였다. 그때 사과나무 사이에서 한 남자의 모습이 눈에 들어왔다. 그는 키가 크고 어깨가 넓었으며 흰 셔츠 소매를 걷어올린 채 나무 위쪽에 사과를 따내고 있었다. 셔츠에는 흙이 조금 묻어 있었지만 오히려 자연스러웠다. 그의 이름은 강민호. 어릴 적 기억이 어렴풋이 스쳤다. 예전에 우리 집에서 일하던 집사의 아들이었던 소년. 그가 자라 다시 내 앞에 서 있었다. 예전에 장난기 어린 얼굴 대신 깊은 눈빛과 단단한 턱선을 가진 성인이 되어. 마지막 사과인가요? 내가 조심스레 물었다. 그가 놀란 듯 돌아보더니 순간 입가에 미소가 번졌다. 아마도요. 하지만 이 나무들은 언제나 숨겨둔 보물이 있죠. 나는 웃음을 터뜨렸다. 그 말은 단순히 과일에 대한 농담 같았지만 묘하게 다른 의미로 다가왔다. 그럼 함께 찾아봐야겠네요. 그는 잠시 나를 바라보다가 고개를 끄덕였다. 시선이 마치 내 마음을 꿰뚫는 듯 깊었다. 나는 그 눈빛을 피하려다 결국 붙잡히고 말았다. 그날 이후로 우리는 매일 같이 과수원에서 일을 했다. 그의 농담과 성실한 태도는 단조로운 노동을 즐거운 순간으로 바꾸었다. 때로는 바구니를 함께 들며 어깨가 스치고 때로는 나무 그늘 아래에서 잠시 쉬며 대화를 나눴다. 어느 날 해질 무렵 우리는 사과 상자 위에 나란히 앉았다. 오렌지빛 노을이 사과나무 가지 사이로 스며들었고 바람은 내 치맛자락을 흔들었다. 내 다리 위에 살짝 떨어진 낙엽 하나를 그는 조심스럽게 집어내더니 장난스럽게 내 머리카락에 꽂아주었다. 이게 더 잘 어울리네요. 농담이죠? 아니요. 진심이에요. 그의 손끝이 내 머리카락을 스치는 순간 작은 전류가 흘러드는 듯 심장이 두근거렸다. 나는 괜히 발끝을 비벼대며 시선을 피했다. 플랫슈즈 속 양말 끝이 들킬까 괜히 부끄러웠지만 이상하게도 그조차도 그 순간을 특별하게 만드는 디테일 같았다. 우리는 밤이 찾아올 때까지 이야기했다. 그의 말 한마디, 웃음소리 하나하나가 내 안에 스며들었다. 하지만 집으로 돌아가는 길, 내 머릿속은 더 복잡해졌다. 이 감정은 단순한 추억의 재회일까? 아니면 시작되는 무언가일까? 나는 창밖으로 보이는 가을 하늘을 올려다봤다. 차가운 공기 속에 은은한 달빛이 퍼지고 있었다. 어쩌면 이 계절은 단순히 끝을 의미하는 게 아니라 새로운 시작일지도 몰랐다. 다음 날 새벽, 나는 누구보다 일찍 눈을 떴다. 창문을 열자 서늘한 공기가 방 안으로 스며들었다. 먼 산 너머로 여명이 번지며 푸른빛과 붉은빛이 뒤섞인 하늘이 펼쳐졌다. 어제의 기억이 머릿속을 가득 채웠다. 강민호의 웃음, 그의 손길, 그리고 그 눈빛. 내 가슴은 다시 두근거렸다. 나는 오늘 특별히 옷차림에 신경을 썼다. 가을색 니트에 검은색 플리츠 스커트, 그리고 무릎 위까지 올라오는 긴 양말에 단정한 로퍼를 신었다. 목에는 얇은 실버 체인을 걸고 머리카락은 반묶음으로 정리했다. 소박하지만 어쩐지 이 순간을 의식한 듯한 모습이었다. 뜨거운 커피 2잔을 담은 보온병을 챙겨 과수원으로 향했다.
아직 해가 완전히 뜨지 않아 안개가 낮게 깔려 있었고 사과나무들은 흰 안개 속에서 신비롭게 보였다. 일찍 나오셨네요. 그는 나무 아래 앉아 있었고 내 발자국 소리를 듣자마자 고개를 들었다. 그의 눈가에 비친 빛은 분명 새벽보다 따뜻했다. 나는 조심스레 그에게 커피를 건넸다. 그는 두 손으로 받으며 내 손끝을 스쳤다. 너무 짧은 순간이었는데도 마치 오래된 약속 같은 느낌이 들었다. 고맙습니다. 당신은 늘 다른 사람을 먼저 생각하네요. 그냥 같이 있고 싶어서요. 내 목소리가 작게 떨렸고 그는 미소를 지었다. 우리는 나란히 앉아 안개 속에서 천천히 커피를 마셨다. 그의 옆에 있자 모든 소리가 잦아든 듯 고요했고 그 고요 속에서 우리 사이의 미묘한 긴장이 더 선명하게 느껴졌다. 그날 오후 우리는 함께 먼 과수원 끝자락까지 갔다. 사람 발길이 잘 닿지 않는 그곳은 나무가 빽빽하고 햇빛조차 살짝만 들어왔다. 나는 사과를 따려다 발이 미끄러져 균형을 잃었고 순간적으로 그가 허리를 감싸며 나를 붙잡았다. 괜찮아요? 그의 얼굴이 내 바로 앞에 있었다. 숨결이 살짝 닿았고 내 가슴은 빠르게 뛰기 시작했다. 그의 손은 아직 내 허리를 붙잡고 있었고 나는 그 온기에 녹아드는 기분이 들었다. 괜찮아요. 겨우 대답했지만 사실 내 마음은 이미 흔들리고 있었다. 그는 한동안 나를 바라보다가 천천히 손을 거두었다. 하지만 그 짧은 순간은 너무 강렬해 온몸이 떨렸다. 우리는 일을 계속했지만 더 이상 집중할 수 없었다. 사소한 손길, 스치는 어깨, 웃음 속의 침묵조차 다른 의미로 다가왔다. 해가 저물 무렵 우리는 커다란 바위 위에 나란히 앉았다. 노을이 붉게 물든 하늘을 배경으로 그의 옆모습은 더 깊어 보였다. 그는 갑자기 내 손등을 살짝 잡았다. 이상하죠? 마치 어릴 적부터 기다려온 순간 같은데 이제야 찾아온 것 같아요. 나는 그를 바라봤다. 내 속마음 역시 같았다. 하지만 동시에 두려움도 있었다. 우리가 지금 발을 들여놓은 길은 단순한 우연이 아니었다. 그의 손길은 따뜻했고 손가락 끝이 내 피부를 천천히 따라갔다. 그 작은 움직임조차 심장을 울리며 전해졌다. 나는 고개를 숙였지만 그가 더 가까이 다가왔다. 그의 어깨에서 풍기는 은은한 비누향, 손에 남아있던 사과향, 그리고 두근거림. 나는 순간 눈을 감았다. 그러나 이번에도 입술이 닿기 직전 그는 멈췄다. 아직은 이 정도면 될까요? 그 말에 나는 웃음이 터져나왔다. 부끄럽지만 동시에 안심이 되었다. 우리는 말없이 서로를 바라보며 웃었다. 하지만 그 침묵 속에는 확실한 약속이 숨어 있었다. 오늘은 여기까지. 하지만 내일은 더 깊어질 거라는 암묵적인 합의. 밤이 내리자 나는 방 창가에 앉아 하늘을 올려다봤다. 달빛은 과수원 위로 은색의 장막처럼 흘러내리고 있었다. 내 마음속에는 분명한 확신이 자라나고 있었다. 이 감정은 멈출 수 없다. 그리고 나는 그 역시 같은 생각을 하고 있다는 걸 알고 있었다. 그날 이후 과수원의 공기는 전보다 더 짙게 떨렸다. 나무 사이를 걷는 것만으로도 그의 시선이 느껴졌고 손끝이 스치면 마치 불꽃이 이는 듯했다. 아침, 나는 흰 블라우스에 연한 베이지색 카디건을 걸치고 허리까지 오는 플리츠 스커트를 입었다. 발에는 얇은 스타킹과 작은 굽의 블랙 앵클 부츠. 머리는 부드럽게 웨이브를 넣어 내려뜨리고 귀에는 작은 진주 귀걸이를 달았다. 단정하지만 나 스스로도 느낄 만큼 여성스럽고 섬세한 모습이었다. 민호는 이미 과수원에 나와 있었다. 긴 바구니를 들고 나무가지 사이를 오르내리던 그는 내 모습을 보자 순간 멈췄다.
그의 눈빛이 살짝 흔들리는 걸 나는 놓치지 않았다. 오늘은 다른 느낌이네요. 그의 목소리는 낮고 차분했지만 내 가슴속은 이미 요동쳤다. 무슨 뜻이에요? 그냥 당신이 더 눈에 들어와서. 나는 고개를 숙였지만 부끄러운 웃음이 입가에서 새어나왔다. 우리는 함께 사과를 따다가 우연처럼 같은 나무 밑에서 마주쳤다. 바구니를 들어 올리려다 내 손과 그의 손이 동시에 손잡이에 닿았다. 순간 우리의 손가락이 겹쳤고 아무도 먼저 손을 떼지 않았다. 그는 나를 똑바로 바라봤다. 당신이 웃을 때 나도 모르게 따라 웃게 돼요. 그의 고백 같은 말에 나는 숨을 삼켰다. 민호 씨. 내 목소리는 떨렸지만 그 떨림마저 숨길 수 없었다. 그는 조심스럽게 내 손을 더 깊이 잡았다. 그리고 아주 느린 동작으로 내 손등을 엄지로 쓰다듬었다. 단순한 손길이었지만 그것만으로도 내 온몸에 전율이 흘렀다. 점심 무렵 우리는 잠시 쉬기 위해 과수원 끝자락 작은 정자에 앉았다. 바람이 부드럽게 불어와 내 치마자락을 흔들었고 민호의 시선이 무심히 내 무릎에 머물렀다. 나는 괜히 다리를 모으며 스타킹 위로 내려온 바람을 느꼈다. 춥진 않아요? 그의 질문은 단순했지만 그의 눈빛은 달랐다. 마치 내 안까지 들여다보는 듯 깊었다. 조금은. 하지만 괜찮아요. 나는 대답하며 손등으로 머리카락을 정리했는데 그 순간 그는 손을 뻗어 내 뺨에 흘러내린 머리카락을 천천히 넘겼다. 그 손길은 부드러웠지만 나를 완전히 사로잡았다. 나는 무의식적으로 눈을 감았다. 두근거림이 점점 더 커져 더 이상 숨길 수 없을 것 같았다. 이러면 나 멈추기 힘들어져요. 그의 목소리가 낮게 울렸다. 나는 눈을 뜨지 않은 채 대답했다. 그럼 멈추지 마요. 숨결이 가까워졌다. 이번에는 망설임이 없었다. 그의 입술이 내 입술에 닿았고 그 순간 세상이 멈춘 듯했다. 따뜻하고 진심 어린 키스였다. 너무 길지도 너무 짧지도 않은 그러나 모든 것을 뒤흔드는. 내 손은 그의 셔츠 위로 천천히 올라가 가슴에 닿았다. 단단한 체온이 느껴졌고 그는 더 강하게 나를 끌어안았다. 그의 손은 내 허리에 머물며 조심스럽지만 확실하게 나를 더 가까이 당겼다. 그러나 바로 그때 멀리서 누군가 우리를 부르는 소리가 들렸다. 우리는 급히 떨어졌지만 아직 서로의 온기가 남아 있었다. 내 뺨은 달아올라 있었고 그는 숨을 고르며 웃음을 지었다. 아직 우리만의 비밀이네요. 그는 장난스럽게 속삭였고 나는 고개를 끄덕이며 웃었다. 하지만 내 심장은 이미 폭풍처럼 뛰고 있었다. 그날 밤 방 창가에 앉아 달빛을 바라보며 나는 깨달았다. 이제 되돌아갈 수 없다는 것을. 이 감정은 시작되었고 곧 더 깊어질 것이다. 하지만 동시에 설명할 수 없는 불안이 스며들었다. 마치 이 행복 뒤에 무언가 기다리고 있는 듯한 예감. 그날 이후 우리 사이의 공기는 더 이상 단순한 설렘으로는 설명할 수 없었다. 작은 스침, 우연한 눈빛, 함께 걷는 발자국 소리마저도 서로의 마음을 확인하는 암호 같았다. 하지만 동시에 그 친밀함이 깊어질수록 보이지 않는 그림자도 길게 드리워졌다. 아침, 나는 특별히 한복 스타일을 변형한 현대식 원피스를 입었다. 은은한 분홍빛 저고리 느낌의 상의에 검은 허리끈을 메고 아래로는 가볍게 퍼지는 롱스커트가 발목을 스쳤다. 발에는 흰색 단화, 손목에는 작은 자개 장식 팔찌. 민호를 만나는 순간 그가 내 모습을 보고 잠시 말을 잇는 걸 분명히 느꼈다. 오늘 정말 예뻐요. 그의 목소리는 낮았고 나는 애써 고개를 숙였다. 농담하지 마세요. 농담 아니에요.
이런 모습은 오래 기억될 것 같아요. 우리는 그날 과수원 가장 깊은 곳까지 갔다. 사람 발길이 잘 닿지 않는 구역, 오래된 나무들이 무겁게 사과를 매달고 있는 곳이었다. 안개가 낮게 깔려 있어 마치 다른 세상에 들어온 듯 했다. 사과를 따다 손에 힘이 풀려 바구니를 떨어뜨렸고 사과들이 흩어지며 땅에 굴렀다. 허둥지둥 주워 담으려던 순간 민호가 내 손목을 붙잡았다. 괜찮아요. 그냥 잠시 쉬어요. 그의 손길은 단단했지만 따뜻했다. 나는 저항하지 않고 그에게 이끌려 큰 나무 밑으로 갔다. 거기서 그는 나를 바라보다가 천천히 손을 내 얼굴로 가져왔다. 그의 손가락이 내 뺨을 따라 내려가고 턱선을 스치며 목덜미에 머물렀다. 내 호흡이 거칠어졌다. 민호 씨. 내 목소리는 거의 속삭임이었지만 그에겐 충분히 닿았다. 그는 내 귀 가까이 얼굴을 가져왔다. 당신을 보면 모든 게 흔들려요. 그리고 이번엔 더 이상 망설임이 없었다. 그의 입술이 내 입술을 강하게 파고들었다. 지난번보다 깊고 갈망이 섞인 키스였다. 나는 본능적으로 그의 어깨에 손을 얹었고 그는 내 허리를 더 강하게 끌어안았다. 내 스커트 자락이 바람에 흩날리며 다리 사이로 들어온 차가운 공기마저 긴장을 더했다. 그 순간 나는 내 심장이 내 몸을 벗어나버릴 것 같았다. 그의 손길 하나하나가 나를 뜨겁게 태우고 있었다. 그러나 바로 그때 멀리서 발소리가 들려왔다. 우리는 깜짝 놀라 떨어졌고 나무 사이로 누군가 다가오는 모습이 보였다. 과수원 관리인이었다. 그는 의아한 눈빛으로 우리를 바라봤지만 아무 말 없이 지나갔다. 남은 것은 두근거리는 심장과 말로 설명할 수 없는 당혹스러움뿐이었다. 나는 얼굴이 달아올라 아무 말도 할 수 없었고 민호도 숨을 가다듬으며 조용히 속삭였다. 이제 숨길 수 없을 것 같아요. 저녁, 나는 방 안에서 창문을 열고 앉아 있었다. 가을 바람이 커튼을 스치며 들어왔다. 머릿속은 온통 혼란스러웠다. 그와의 순간은 달콤했지만 동시에 위험했다. 만약 누군가에게 들키면 우리 가족은 어떻게 반응할까? 하지만 그럼에도 불구하고 나는 이미 알고 있었다. 뒤돌아갈 수 없다는 걸. 그때 창밖으로 인기척이 들렸다. 놀라 창밖을 내다보니 어둠 속에서 민호가 서 있었다. 그는 아무 말 없이 나를 올려다봤다. 달빛에 비친 그의 눈빛은 결연했고 그 눈빛이 나를 흔들었다. 나는 창문에 손을 얹었다. 그 순간 내 마음속에 한 가지 생각만이 맴돌았다. 이 관계는 더 깊어질 것이다. 하지만 동시에 무언가 큰 대가를 치러야 할지도 모른다. 그날 밤 이후 우리는 더 이상 예전처럼 돌아갈 수 없었다. 과수원에서의 일상은 겉으로는 똑같았지만 작은 눈빛 하나, 손길 하나에도 감춰진 긴장이 배어 있었다. 아침, 나는 은은한 회색 니트 드레스에 검은 롱코트를 걸치고 과수원으로 향했다. 허리에는 가죽 벨트를 매어 몸의 라인을 강조했고 발에는 앵클부츠, 귀에는 작은 은빛 이어링을 달았다. 단정하면서도 성숙한 분위기였다. 민호는 나보다 먼저 와 있었다. 그는 나를 보자 한동안 아무 말도 하지 않고 눈으로만 나를 담았다. 그 시선이 너무 뜨거워 나는 괜히 머리카락을 귀 뒤로 넘겼다. 오늘따라 멀리 있는 사람 같아요. 그의 말에 나는 가볍게 웃으며 대답했다. 멀리 있지 않아요. 바로 여기 있잖아요. 하지만 내 웃음은 오래가지 못했다. 그날 오후 과수원에 내 사촌이 찾아왔다. 그는 서울에서 온 사람이었고 우리 가족의 재산과 집안일에 관심이 많았다. 사촌은 나와 민호가 함께 있는 모습을 보고 눈썹을 찌푸렸다. 너 왜 하필 그 사람이랑 그렇게 다녀?
다들 수군거리기 시작했어. 그의 목소리는 낮았지만 날카로웠다. 나는 대답하지 못했다. 하지만 그 순간 옆에 있던 민호가 한 발 앞으로 나섰다. 제가 잘못했습니다. 하지만 그녀를 소중히 생각하는 건 사실입니다. 그의 진심 어린 목소리에 내 가슴이 떨렸다. 그러나 사촌의 눈빛은 차가웠다. 내가 감히 어디까지 넘보는지 두고 봐. 그 말은 협박처럼 들렸다. 나는 본능적으로 민호의 팔을 잡았다. 해가 저물자 우리는 과수원 가장자리에 있는 오래된 정자에 함께 앉았다. 긴 하루의 무게가 우리 위에 내려앉았지만 침묵은 오히려 더 많은 것을 말해주고 있었다. 이제 어쩌죠? 내 목소리는 떨렸지만 대답은 듣고 싶었다. 민호는 잠시 하늘을 올려다보다가 나를 바라봤다. 숨을 수 없다면? 맞서야죠. 당신과 함께라면 어떤 대가든 감당할 수 있어요. 그의 손이 내 손을 단단히 감쌌다. 나는 눈물이 핑 돌았지만 웃으며 고개를 끄덕였다. 그 순간 바람이 불어와 내 코트 자락이 크게 휘날렸다. 민호가 나를 끌어안았고 우리는 다시 한번 깊은 입맞춤을 나눴다. 이번에는 두려움과 갈망이 동시에 섞여 있었다. 그러나 바로 그때 정자 뒤에서 인기척이 났다. 사촌의 그림자가 어둠 속에 드러났다. 그의 눈빛은 차갑고 목소리는 낮게 깔려 있었다. 둘 다 큰 실수를 하고 있군. 나는 숨이 막히는 듯 얼어붙었다. 민호의 손이 여전히 내 손을 잡고 있었지만 이제는 따뜻함보다 결연한 힘이 느껴졌다. 그 순간 깨달았다. 우리의 이야기는 이제 막 시작일 뿐이라는 것을. 하지만 그 시작은 결코 평탄하지 않을 것이다. 달빛 아래 과수원은 고요했지만 우리 마음속에는 폭풍이 몰아치고 있었다.